แจ้งการด่วน ตอนนี้ครอบครัวศรีวิไลมีนัดหมายกันจะเดินทางไปที่ สปป ลาว พร้อมที่จะไปทำกิจกรรม จะไปอยู่ที่นั่นตั้งแต่วันที่ 14 หาวันที่ 17 มีการแข่งขันกันสำเร็จเสร็จสิ้น ระหว่างทีมศิลปินและทีมบ้านโพนยานาง แข่งขันอิหยัง คลิปนี้มีคำตอบ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากบ้านศรีวิไลมานำเสนอเมื่อ 4 ชั่วโมงที่ผ่านมานี้ ทั้งพ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวแจ้งข่าวป่าวประกาศ ให้ FC ทั้งฝั่งไทยและฝั่งลาว และ FC ที่อยู่ต่างแดนที่ห่างไกล ได้ฮับได้ฮู้ว่ามีการนัดหมายที่จะเดินทางไปที่บ้านเกิดของน้องธิดาลาว เพื่อ FC แฟนคลับทั้งฝั่งไทย ผู้ที่มีใจบุญ อยากจะซัพพอร์ตน้ำมูกน้ำมัน อยากจะช่วยเหลือเป็นขนมของต้อน เครื่องอยู่ของนอน เพื่อเอาไปบริจาคให้กับไทบ้านเกิดของน้องธิดาลาว ก็สามารถติดต่อพัวพันหาพ่อภูศรีวิไลได้ คันถ้าพวกเจ้ามีจิตใจเมตตา มีจิตใจกรุณา พ่อภูก็คงจะฮับเอาเครื่องดังกล่าวนั้นไปแจกต่อท่านผู้ชม แต่ว่าจุดประสงค์ที่จะไปครั้งนี้นี่ ก็น่าจะเป็นเอกสารของน้องธิดาลาว น่าจะหมดกำหนดแล้วหรือบ่ อันที่หลักๆ แล้วอันที่สอง ก็โดนเติบแล้วบ่ได้กลับไปที่บ้านของน้องธิดาลาว ได้กลับไปครั้งนี้ก็พากันไปเฮ็ดกิจกรรมร่วมกันแหน่ซะเป็นหยัง พ่อภูก็เลยคิดกิจกรรมตัวนี้ขึ้นมานะท่านผู้ชม นี่ 14 ชั่วโมง บ่แม่น 4 ชั่วโมง พ่อภูออกมาเคลื่อนไหวว่าวันที่ 14 17 ไป สปป ลาว แหย่ไข่มดแดง ทางโพนยานาง แจกไม้ซาวคนละชุด แข่งกันทีมนักฮ้องนักแสดงบ้านศรีวิไล ไผสิหมานกว่าหมู่ จะได้ยินเสียงเด็กน้อยฮ้องอยู่ทุกคน เพราะว่าคนเฮือนข้างหมู่เพื่อนกันนั่นแหละ เอาลูกมาฝาก เอาลูกมาฝาก เขาเจ้าไปฮับลูกน้อยอีกคนหนึ่งไปโรงเรียน แต่ลูกคนนี้ยังเอามาฝากอยู่ เฮาก็เลยได้ดูแลท่านผู้ชม ซ้อมไว้ บัดเฮามีลูก เฮาก็สิได้ดูแลเป็นซะนะท่านผู้ชม FC แฟนคลับ อันนี้เป็นเรื่องราวที่นำเอาศิลปินทั้งฝั่งไทยนี่ นำเอาศิลปินฝั่งไทยบุกเข้าไปแข่งแหย่ไข่มดแดง ป๊า มันสิเป็นไปได้อยู่บ่ฮือ มันเป็นไปได้ ถามว่ามันจะสนุกสนานบ่ มันจะม่วนบ่ ข้อยว่าหัวแตกกันวื่นๆ แน่นอน เพราะอันที่หนึ่งเนาะ อันที่หนึ่งนี่ก็คือว่าการแหย่ไข่มดแดงนี่ มดมันหวงไข่ มันจะไล่กัดผู้ที่ไปแหย่ ผู้ที่ไปเอามดแดง มันไล่กัดอีหลีเด้ทุกคนเอ้ย คันกรณีว่ามันไล่กัด ห่วย ศิลปินบ่ เด็กน้อยไทบ้านบ่ ไผจะชนะกันก็ห่วย ต่างฝ่ายต่างก็คนบ้านนอกคือกัน ต่างฝ่ายก็ต่างเป็นคนบ้านนอก มีโอกาสที่จะชนะทั้งคู่ท่านผู้ชม แต่ถามว่ารูปแบบมันจะสนุกสนานส่ำใด บ่สามารถพรรณนาได้เลยความสนุกสนาน ข้อยเบิ่งแล้วมันสนุกแน่นอน ขนาดคือข้อยไปแหย่ไข่มดแดงกับแฟนสองคน ยังแล่นกันจนปาลาบ แล่นกันจนปาลาบ หัวขวัญกันว่าซั่น บางคนก็บอกว่าเอาอิหยังเกาะ แป้งสิงคโปร์เด้อ แป้งมันไปโรยเด้อ ใส่มือ ใส่ไม้ซงไม้ซาว มันจับบ่ขึ้น โรยจนโรยหมดครึ่งหนึ่ง มันก็ขึ้นคือเก่า ท่านผู้ชม FC แฟนคลับ ผู้ใดมีสูตรดีๆ ก็มานำเสนอกันแหน่เด้อทุกคนเด้อ การไปครั้งนี้ตั้งแต่ 14 15 16 17 3 มื้อ 4 มื้อ กิจกรรมแหย่ไข่มดแดง หรือว่ามีเป้าหมายอื่นนำบ่ อาจจะไปแสดงหนัง หรือว่าจะไปถ่ายทำวิดีโออิหยังจักอย่างบ่ ท่านผู้ชมเอ้ย ต้องให้ทุกคนติดตามรอคอยเอาไว้ให้ดี การกลับไปลาวครั้งนี้ บ้านศรีวิไล จะมีอิหยังมาเซอร์ไพรส์ให้กับบรรดา FC แฟนคลับ อยู่ทั้งฝั่งไทยและอยู่ทั้งสหรัฐอเมริกาหรือบ่ ต้องให้ทุกคนติดตามรอคอยเอาไว้ให้ดีก็แล้วกันเด้อทุกคนเด้อเนาะ แล้วที่สำคัญก็น้องธิดาลาว จะมีอิหยังไปเซอร์ไพรส์ น้องธิดาลาวจะมีอิหยังไปมอบให้ทั้งแม่เฒ่าพ่อเฒ่า ทั้งพ่อแม่ทั้งนั้นบ่ จะมีมาลงมาลัยบ่ เพราะว่าช่วงนี้มาลัยก็บ่ค่อยใหญ่ปานใด บ่ค่อยหลายปานใด มีก็เป็นพวงด้ามพันสองพัน ลักษณะแบบนี้น่ะ แต่ว่าบ่ฮู้ว่าน้องก็เก็บหอมรอมริบเอาไว้แล้วบ่ หรือว่าเพิ่นหั้นจกเอาไปจ่ายหมดแล้ว หรือว่าแนวใดท่านผู้ชม เมื่อกี้ก็เห็นคลิปแวบๆ อยู่ทางโรงเรียน ป๊าดโธ่ทุกคน เห็นคลิปอยู่ทางโรงเรียน เอ้ยอะ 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 มันคงจะเป็นอีกวัน มันคงจะเป็นการเดินทางอีกครั้งหนึ่งที่สร้างกระแสฮือฮา และสร้างความบันเทิงให้กับบรรดาพวกเฮาเจ้าข้อยแน่นอน ท่านผู้ชม เอฟซี แฟนคลับเนาะ เอามาต่อทุกคน เฮ็ดคลิปก็หยุดๆ หย่อนๆ เพราะเด็กน้อยไห้เมื่อกี้นี่ โอ้ย ได้อุ้มเอา เอาเขานอนละ เขาบ่นอน เขาอยากให้อุ้มเด็กน้อย เด็กน้อยอายุแต่จักเดือน 3 เดือนเด้ทุกคนเอ้ย 3 เดือนซื่อๆ เด้ ซ้อมไว้ บัดมีเป็นของตนเองซั้นนะเนาะ เอา อันนี้ก็คือเรื่องราวที่มันเกิดขึ้น ข้อยเห็นแล้วข้อยก็เลยเฮ็ดคลิป อยากจะมานำเสนอพ่อๆ แม่ๆ เอฟซี แฟนคลับทั้งฝั่งลาวฝั่งไทย ผู้ใดอยากร่วมขบวนนำ ก็ลองติดต่อไปหาพ่อภูศรีวิไลเบิ่ง อยากไปสัมผัสบรรยากาศบ้านนอกคอกนา บ้านที่ยังมีอายอุ่นกลิ่นคนสาบควายเนาะ ฮอดยามตกยามแล้งมาก็มีไข่มดดอกไข่มดแดง มีกิจกรรม ให้คนในเมืองผู้ที่ค่อนข้างว่าอยู่ทางฝั่งไทยมันหาได้สัมผัสยากแล้ว ก็สามารถมาเบิ่งวิถีชีวิตยามฤดูแล้งฤดูร้อนแบบนี้ พ่อๆ แม่ๆ ทางบ้านโพนยานางเนาะ พ่อๆ แม่ๆ ทางบ้านน้องธิดาลาว เขาเจ้าอยู่เขาเจ้าอาศัยกันแนวใด ไผอยากเห็นอยากสัมผัสก็มาได้ เพราะพ่อภูศรีวิไลมาตั้งว่าสองสามมื้อว่า ห่วย คันว่าสองสามมื้อนี่ก็บ่ธรรมดาได้ทุกคนเอ้ย นั่นหมายความว่าจั่งใด จะมีเวลาหลายที่เฮ็ดกิจกรรมร่วมกับเอฟซี แฟนคลับทางฝั่งลาว และก็บ่แน่ใจว่า 14 หา 17 นี่ จะมีคอนเสิร์ตพร้อมบ่ มีวงดนตรีใดสนใจอยากเอาน้องธิดาลาวไปขึ้นบ่ ก็ให้ทุกคนติดตามอย่างใกล้ชิดก็แล้วกัน อันนี้ก็บ่ทราบเนาะท่านผู้ชม สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วไปเด้อ ฝากทุกคนกดไลค์กดแชร์ กดติดตาม ที่สำคัญก็อย่าข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจไปให้น้องธิดาลาว ก็สามารถส่งข่าวส่งคราวมาได้ทางใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้เจเบาลาว ขอลาท่านผู้ชมไปเพียงส่ำนี้ก็แล้วกัน สบายดี